परम शांति सभी को। मॉर्निंग मोटिवेशन में सभी का स्वागत है। और देखिए, आज हम पुनर्जन्म को जानना चाहिए या नहीं जानना चाहिए उसके बारे में थोड़ी सी बात करेंगे। कई बार ऐसा देखा है, कई लोगों के क्वेश्चन भी आए हैं कि हमें अपने पुनर्जन्म के बारे में जानना है, मुझे हमें हमारे पुनर्जन्म कितने हुए, कहाँ हुए, कब हुए, किस प्रकार से हुए, उसमें क्या क्या हमारे साथ घटनाएं घटी, ये सभी चीज़ हमें जाननी है। देखिए, मैं आपको कहूँगा कि कभी भी इन चक्करों में मत पड़िए, क्योंकि पास्ट ज़रूरी नहीं कि बहुत अच्छा हो, कि आप बहुत बड़े राजा बने हो या बहुत अच्छे काम किया हो। ये तब कर सकते हो जब आपकी कर्मातीत या वो स्टेज पहुँच जाए जब जो भी रिज़ल्ट आए आपको कोई फ़र्क ना पड़े। एक बार किसी का वीडियो मैं सुन रहा था तो उसमें बताया कि अगर तुम अपना पिछला जन्म सुन लोगे तो आपके पैरों के नीचे से ज़मीन हिल जाएगी। एक औरत ने किसी को पूछा तो उससे कहा, आप पिछले जन्म में देवदासी थी और कई पुरुषों के साथ तुम्हारे संबंध रहे और इस जन्म में तुम ब्रह्मचारी बने हो। अब सोचने वाली बात है कि अगर व्यक्ति को इतनी अब देखो, ये तो ऑथेंटिसिटी की बात है, कितना सच है कितना गलत है, पर हमें अपनी गलतियों को, हमारी पास्ट को हमेशा भूलना ही चाहिए। इसीलिए परमात्मा ने ये सिस्टम ही पैदा की है, सिस्टम ही डेवलप की है कि हम कभी भी अपने पास्ट को हमेशा हम भूल जाए, कभी भी याद ना रखें, है ना। तो ये चीज़ हमारे अंदर पहले से ही डाली गई है ताकि हमें वही गलतियाँ वही बार बार याद करके हम अपने आप को गिल्टी फील ना करें और अपने आप को दुखी ना करें, क्योंकि इससे जो है एक ऐसी एनर्जी पैदा होती है जो नेगेटिव फीलिंग और नेगेटिव दुख की एनर्जी पैदा होती है और कहीं ना कहीं जो है हमें अपने आप पे ही घृणा पैदा होती है अपने आप पे। तो हमेशा पूर्व जन्मों की बात हमें छोड़ देनी चाहिए, पूर्व जन्म में हम क्या थे क्या नहीं थे। हमें इस जन्म पे फोकस करना चाहिए कि आज हम क्या है और अब हम क्या कर सकते हैं और हमारे पास क्या चॉइसेस है। पूर्व जन्म को जानने की चॉइसेस कोई ज़रूरी नहीं है कि हम उसके बारे में जाने ही जाने। लोग हमारे अंदर लालच पैदा करते हैं, लोग हमें प्रोत्साहन देते हैं कि ये जानिए, पूर्व जन्म जानिए, अपने पास्ट लाइफ जानिए। देखिए, अभी आत्मा के ऊपर इतने लेयर लग चुके हैं कि ओरिजिनल आत्मा के ऊपर जितने भी हमारे जन्म हुए, जितने भी हमने कर्म किए, उन सबके इतने लेयर लग चुके हैं कि अगर आप जान भी गए तो 2-3-4 जन्म जान लेंगे, उससे पुराना नहीं जान सकते। तो बापूजी ने कहा ना, 198 करोड़ साल की आप कैसे जानेंगे, बताइए। 198 करोड़ साल में आपने लाखों जन्म लिए और 2-4 जन्म जान के ही अपने आप को दुखी करके बैठ जाएंगे। तो पिछले जन्मों को साउथ में भी कहीं मैंने सुना है कि उनके पास पूरा रिकॉर्ड है, वो पोथी खोलते हैं, पढ़ के बताते हैं कि आपके इतने जन्म हुए, ये हुआ वो। तो ये सब चीज़ें भूल जाओ, आगे का सोचो, है ना। तो पुनर्जन्म, पुनः ही जन्म, पुनः ही मरणम, पता नहीं ऐसा कुछ कहते हैं, कितने जन्म हुए कितने मृत्यु हुए। तो हमें अपने इस जन्म पे फोकस करना चाहिए कि हम इस जन्म में क्या कर रहे हैं, है ना। अगर इस जन्म में कुछ बढ़िया नहीं कर रहे हैं तो ये भी जीवन तो निरर्थक है ना। अब हमारा जीवन कुत्ते बिल्ली जैसा तो है नहीं। अगर अब आपको लगता है कि आप में और कुत्ते बिल्ली में कोई फ़र्क नहीं है तो फिर आप भी वही करेंगे जो वो कर रहे हैं, है ना। तो हमारा जन्म ऐसा नहीं है। अपने आप को गहराई से जानिए, हमारी आत्मा के ऊपर इतने सारे लेयर्स लगे हुए, उसको हटाने की कोशिश करिए और ये लेयर हटेंगे आपके योग से, आपके मेडिटेशन से ज़रूर और ज़रूर हटेंगे और आपकी अंदर की जो सोई हुई जो गुप्त ज्ञान है, आपको आत्मा इमर्ज होगी आत्मस्वरूप में। जैसे बापूजी बताते हैं, जैसे जैसे आप आत्मस्वरूप में रहेंगे तो आपके अंदर ये जरूर से ये आत्मज्ञान है वो बाहर आएगा और आत्मज्ञान बाहर आते ही आपके अंदर जो है परिवर्तन भी आएगा। सिर्फ ज्ञान बाहर आना नहीं, परिवर्तन बहुत इम्पॉर्टेंट है और परिवर्तन तभी आएगा जब आप अपने आत्मा पे फोकस करेंगे, अपने दुर्गुणों से अपना फोकस हटाएंगे, अपने गुणों पे फोकस लाएंगे, अपने स्व परिवर्तन पे फोकस लाएंगे
और ये चीज़ हमेशा पॉसिबल है ना। तो अपनी ओरिजिनलिटी के ऊपर फोकस करना चाहिए, क्योंकि हम इतने करोड़ों साल बाद तो आत्मा ही थे ना, तो क्यों जन्मों के पीछे पड़े हैं, क्यों जन्म को खोजने के पीछे पड़ रहे हैं कि मैंने क्या किया था, मैं क्या था, मैं क्या नहीं था। हम इतने महान तो नहीं थे कि अभी भी मनुष्य बने हुए हैं, सोचने वाली बात है ना। तो महान बनना है तो मनुष्य से ऊपर उठने का सोचिए, अपने अंदर के देवत्व को बाहर निकालिए, क्योंकि आप देवत्व थे, आप देवता भी थे और उससे भी ऊपर की हायर कैटेगरी में थे। बापूजी तो जैसे बोलते हैं ना, बापूजी जैसे कहते हैं ना कि तुम बेहद की परम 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 महान आत्माएं थी, है ना, पर अब शिवत्व को खोया, शिव से जीव बन गई और एज ए ह्यूमन अभी धरती पे आ चुके हैं। तो बात यही है कि जो हो चुका है उसे भूलिए, आगे बढ़िए। जीवन का मतलब है हमेशा आगे बढ़ना, अपने अंदर के जो परम प्रकाश को बाहर लाना, अपने अंदर के अज्ञान को ख़त्म करना, ज्ञान को बाहर लाना और विश्व का कल्याण करना। और अपने सोच सोच को हमेशा बदलो, हमेशा, क्योंकि देखिए ये जीवन जो है वो धरती लोक पे अज्ञानी लोग बढ़ते जा रहे हैं, ज्ञानी ख़त्म होते जा रहे हैं, क्योंकि सभी लोग अपने शुद्ध चेतना वाले लोग तो ऊपर चले जाते हैं, ऊपर के लोकों में। तो जो बचे कुचे हैं, है ना, तो जैसे अच्छा कीचड़ धरती पे रह गया है और अच्छी जो आत्मा है वो तो ऊपर चली गई है, तो कीचड़ में सब धंसे हुए हैं अज्ञानी लोग और वो भी अपना अज्ञान फैला रहे हैं। हमें अपने आप पे फोकस करना है, अपने आप को जानना है और हम कौन थे और वापस हम कैसे जाएं उसके ऊपर फोकस करना है। बातें तो बहुत सारी है पर फोकस ये करना चाहिए कि अपने अंदर बदलाव कैसे आए, स्व परिवर्तन कैसे हो। तो ज़रूर से इसके ऊपर फोकस करिए, अपना पिछला सब चीज़ भूल जाइए, उसका कोई मतलब नहीं है। नई जिंदगी मिली है, नया दांव है, अच्छे तरीके से इस दांव को खेलिए, आगे बढ़िए, स्व परिवर्तन करिए, विश्व कल्याण के लिए अपना फोकस लगाइए, योग का दान करें। सबसे बड़ा दान है योग का दान, परम शांति के वाइब्रेशन फैलाने का दान, क्योंकि इस दुनिया में, इस वायुमंडल में सब लोग अपना कूड़ा ही फेंक रहे हैं, है ना, अपने विचारों का कचरा फैला रहे हैं, लेकिन अच्छाई को, परम शांति को नहीं फैला रहे हैं। तो ये काम हमारा है और हम ये करते ही रहेंगे। और आप इस वीडियो के नीचे अपना क्वेश्चन लिख सकते हैं, कुछ भी अगर मन में है तो ज़रूर से हम आंसर देने की कोशिश करेंगे। तो सभी लोगों को बेहद की परम महाशांति, और वीडियो देखने के लिए धन्यवाद। इस वीडियो को लाइक करें, शेयर करें, आगे दुनिया तक पहुंचाएं। बहुत बहुत धन्यवाद। परम शांति अनंत भाई हिंदी वीडियो పూర్వ జన్మల యొక్క మోటివేషన్ గురించి చెప్పినటువంటి దానికి తెలుగు అనువాదం. చాలామంది పూర్వ జన్మ గురించి తెలుసుకోవాలని మాకు ప్రశ్నలు వేస్తూ ఉంటారు, మెసేజ్లు పెడుతూ ఉన్నారు చాలామంది. మేము మా పూర్వ జన్మల గురించి తెలుసుకోవాలి అనుకుంటే ఏం చేయాలి? దానికి అన్నయ్య చక్కటి సమాధానం చెప్తూ ఉన్నారు. పూర్వ జన్మ ఎక్కడ తీసుకున్నాము, ఎలా ఉన్నాము పూర్వజన్మలో, అప్పుడు మేమేమి చేశాము అని తెలుసుకోవాలనే కుతూహలం అందరికీ ఉంటూ ఉంటుంది. అయితే నా యొక్క అభిప్రాయం ఏమిటంటే, ఇలాంటి వ్యూహంలో అనగా ఈ చక్కర్లో మీరు వెళ్ళకండి. పూర్వజన్మలో మీరు ఎంత బాగా రాజుగా అయినా లేకపోతే ఏ కోటీశ్వరులుగా అయినా, ఇప్పుడు మరి అలా లేరనుకోండి, దుఃఖమే కదా మీకు కలిగేది. ఎంత మంచిగా ఉన్నా పూర్వజన్మ, ఇప్పుడు ప్రస్తుత వర్తమాన కాలంలో ఈ జన్మలో సంతృప్తిగా ఉండలేరు కదా. చాలామంది చెప్తూ ఉంటారు మీ పూర్వజన్మ గురించి తెలుసుకుంటే మీరు మీ భూమి కింద, మీ కాలి కింద ఉన్న భూమి కదిలిపోతుంది అని. అంటే అంత వరస్తమైన జన్మలు, అంత దుఃఖదాయి జన్మలు, బాధతో కూడినవి ఉంటాయి కదా. ఒక ఆమె తన పూర్వజన్మ గురించి చెప్తూ ఒక వీడియోలో చెప్పారు, నేను పూర్వజన్మలో దేవదాసిగా అనేక మంది పురుషులతోటి కనెక్షన్ ఉండేది, ఈ జన్మలో నేను కన్యగా బాల బ్రహ్మచారిణిగా ఇప్పుడు ఉన్నాను అని చెప్పారట. ఇవన్నీ కూడా మనం ఆలోచించాల్సినటువంటి విషయాలు. ఇది ఎంతవరకు రైటో ఎంతవరకు రాంగో మనకు తెలియదు. కొంతమంది ఏదో
మెడిటేషన్లోకి తీసుకొని వెళ్ళో, హిప్నటైజ్ చేసో, వాళ్ళ జన్మల్లో గురించి కూడా మాట్లాడుతూ చెప్పిస్తూ ఉంటూ ఉంటారు. అయితే మనం పూర్వ జన్మలో ఏం పొరపాట్లు చేశామో పాస్ట్ లైఫ్ అనేది ఇప్పుడు మనం ఆలోచించాల్సిన అవసరం లేదు, వాటిని మర్చిపోవాలి. అందుకనే భగవంతుడు కూడా మతి మార్పు అనేది ఒక వరంగా మనకు ఇచ్చాడు. గడిచిపోయిన కాలంలో చేసినటువంటి కర్మలు స్మృతిలో పెట్టుకోవద్దు. మీరు చేసిన తప్పులను మాటి మాటికి ఈ జన్మలో జ్ఞాపకం చేయటం ద్వారా ఎంత దుఃఖము ఫీల్ అవుతూ ఉంటారు ఆలోచించండి. దానివల్ల ఆనందము సుఖం ఏమన్నా ఉన్నదా? నెగిటివ్ ఫీలింగ్స్ రావటంతో లోపల లోపలే మీకు ఏడుస్తూ ఉంటారు, చెప్పుకోను లేరు, అది నిర్భయంగా మీరు ఉండను లేరు. అందుకని మనం ఈ జన్మ పైన ఫోకస్ చేయాలి. ఇప్పుడు మనం ఏం చేయగలం? పూర్వ జన్మ గురించి తెలుసుకోవాల్సిన అవసరం ఏమీ లేదు. కొందరు ఇది తెలుసుకోండి అది తెలుసుకోండి అని ప్రోత్సహిస్తూ ఉంటారు. లాలచత్వంతో కూడి వాళ్ళేదో స్వలాభం కోసం కూడా ఇలా ప్రేరణ ఇస్తూ ఉంటారు. అసలు మనం మన ఆత్మ పైన అసలు ఎలా లేయర్స్ ఉన్నాయో అనేది మనం తెలుసుకోవాలి. మన ఒరిజినల్గా ఆత్మ పైన మనం చేసినటువంటి రికార్డింగ్ అంతా, కర్మల ఖాతా అంతా రికార్డింగ్ అయ్యే ఉంది. వీటి వల్లనే కదా ఇప్పుడు మనం తెలుసుకుంటూ ఉన్నాం. అయితే మహా జ్ఞాన యోగాలతోటి 2-3 జన్మలు మాత్రమే తెలుసుకోగలం. ఎందుకంటే బాపూజీ చెప్తూ ఉన్నారు, 198 కోట్ల సంవత్సరాల నుండి అనేక లక్షల జన్మలు తీసుకున్న వాళ్ళు కూడా ఈ భూమి మీద ఉన్నారు. 1-2 జన్మలను తెలుసుకుంటే మాత్రం ఏమి ఒరుగుతుంది? ఏమి లాభం లేదు కదా. కాబట్టి ఇంకా మీరు దీనివల్ల దుఃఖాన్ని అనుభవిస్తూ ఉంటారు. అందుకని ఏమీ లాభం లేదనే చెప్తూ ఉన్నాను. తెలుసుకొని మీకు మీరే దుఃఖీగా అయి కూర్చోవటం తప్ప ఇంకేమీ లాభం లేదు. పూర్తి రికార్డింగ్ తెలుసుకునే కొద్దీ కూడా మీరు ఇంకా మన పిచ్చి వాళ్ళు అవుతారు, డిప్రెషన్లోకి వెళ్ళిపోతూ ఉంటారు. అందుకని వీటన్నింటిని గురించి మర్చిపోండి. ఇప్పుడు మనం ప్రస్తుతం మానవ జన్మ తీసుకున్నాం, ఇంకా ముందు ఏం చేయాలి అని ఆలోచించండి. సహజంగా సమాజంలో పెద్దవాళ్ళు కూడా శాస్త్రాల్లో కూడా ఏం చెప్తారు? పునరభిమరణం, పునర్నభి జననం. అంటే ఎన్నిసార్లు పుట్టామో ఎన్నిసార్లు చనిపోయామో అనేది ఉన్నదే ఉంది కర్మ సిద్ధాంతం అనుసారంగా. మనం ఏం చేస్తాం అవన్నీ తెలుసుకొని? 84 జన్మలు తీసుకున్నాం, అలాగా ఇలాగా ఏదో కథలు చెప్తూ ఉంటారు. వాటిని తెలుసుకొని ఏం చేయాలి? ఫోకస్ చేసి ఏంటి? మన ఈ జన్మలో ఏమి చేయలేం. ఇప్పుడు మనం పుట్టి జ్ఞానం తెలుసుకొని మానవ జన్మ అంటేనే చాలా దుర్లభమైనది అని అని విని ఇప్పుడు ఏమి చేయకపోతే మనది ఈ జన్మ కూడా నిరర్థకమే. మనం జీవ జంతువుల్లాగా పుట్టలేదుగా, కుక్కలాగా పిల్లిలాగా లెక్క లేకుండా ఉండటానికి శ్రేష్టమైనటువంటి మానవ జన్మ లభించింది. కనుక ఏదో ఒకటి చేయాలి. ఇలా కాకుండా జీవ జంతువులుగా చేసినట్టు, అంటే మానవులుగా కర్మలు చేయకుండా జంతుజాలాల్లాగా వ్యవహరిస్తూ ఉంటే వాటికి మనకు తేడా ఏంటి? కాబట్టి జ్ఞానం యొక్క లోతులు, ఆత్మ గురించి లోతుగా ఆలోచించండి. మీ ఆత్మ పైన ఉన్న ఆవరణను తొలగించుకునే ప్రయత్నం చేయండి. ఇవన్నీ మీ యోగంతో, మెడిటేషన్తో తొలగించుకోవచ్చు, మీ పురుషార్థం తోటే తొలగించుకోవచ్చు అని బాపూజీ కూడా చాలా వీడియోలో చాలా చక్కగా చెప్పారు. పురుషార్థం చేస్తే తప్ప మీ ఆత్మ పైన ఉన్నటువంటి లేయర్స్ తొలగిపోవు. మీ ఆత్మలో ఉన్న రికార్డింగ్స్ను కూడా, కారణ శరీరంలోనూ మహాకారణ శరీరంలోనూ ఉన్న వాటిని కూడా తొలగించుకోవచ్చు. కాబట్టి జ్ఞానం మీద ఫోకస్ చేయండి. మీరు ఆత్మ లోపల ఉన్నటువంటిని ఇమర్జ్ చేసుకోండి. ఆత్మస్వరూపంలో ఎంతెంతగా మీరు ఉంటారో అంతగా మీరు ఆత్మ జ్ఞానంతో మీరేం చేయాలో మీకు తెలుస్తుంది. ఎక్కడి నుంచి వచ్చారు, ఏం చేయటం కోసం వచ్చారు, ఎందుకు వచ్చారు అని తెలుసుకుంటారు. ఆత్మజ్ఞానం బయటకు వచ్చినంత మాత్రాన కూడా కాదు, ఇక్కడ పరివర్తన కూడా చాలా ముఖ్యము. మీరెవరో తెలుసుకున్న తర్వాత ఏం చేయాలో కూడా తెలుసుకొని విశ్వ పరివర్తన కోసం మీరు పురుషార్థం చేస్తూ దాని మీదే ఫోకస్ చేయాలి.
తెలుసుకుంటే తప్పకుండా చేయగలుగుతారు. ఇది తప్పకుండా సాధ్యం కూడా ఈ జన్మలోనే అవుతుంది. అసలు మానవ జన్మ భగవంతుడు మనకి ఇచ్చిందే ముక్తి పొందడం కోసం, జీవన్ముక్తి పొందడం కోసం అని అంటారు. కాబట్టి దీనిపైన ఫోకస్ చేయండి. అసలు జన్మల వెనకాల పడాల్సిన అవసరం ఏమిటి? ఇప్పుడు ఉన్న ఈ మానవ జన్మ చాలా అమూల్యమైనది. దీని విలువను గుర్తించండి. మహాన్గా ఇంకా గొప్పగా కావాలి, ఊర్ధ్వస్థానంలోకి చేరుకోవాలి అనేది ఆలోచించండి. మీ లోపల ఉన్నటువంటి దైవత్వాన్ని, శివత్వాన్ని మేల్కొల్పండి. ఇంకా హై క్వాలిటీ ఆత్మలుగా, హై క్వాలిటీ కేటగిరీకి చెందిన ఆత్మలైతే ఇంకా గొప్పగా ఆలోచించాలి. బాపూజీ అంటారు, మీరు బేహద్ పరం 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 మహాన్ ఆత్మలు అని. కాబట్టి శివుణ్ణి గురించి ఆలోచించడం కూడా తక్కువే. ఎందుకంటే శివుడు జీవుడైపోయాడు. ఈ జీవుడు మన శివత్వాన్ని పొందితే శివుడిగా అవుతూ ఉంటారు. కాబట్టి గడిచిపోయిన దాని గురించి మర్చిపోయి ముందుకు వెళ్ళాలి. మీ లోపల ఉన్న పరం ప్రకాశాన్ని బయటికి తీసుకొని రావాలి. అజ్ఞానాన్ని కతం చేసుకోవాలి. ఎప్పుడైతే అజ్ఞానం కతమవుతుందో జ్ఞానం అనేది బయటికి వస్తూ ఉంటుంది. మీ ఆలోచనలతోనే విశ్వ కళ్యాణం చెయ్యాలి అనే సంకల్పం చెయ్యండి. సదా మీ యొక్క ఆలోచనను మార్చుకుంటూ ఉండండి. ఈ భూలోకంలో అజ్ఞానులు పెరిగిపోయారు, జ్ఞానులు తరిగిపోతూ ఉన్నారు. ఆత్మ చైతన్యం సాధించినటువంటి వాళ్ళు ఊర్ధ్వ లోకాలకు వెళ్ళిపోతూనే ఉన్నారు. బేహద్ మంచి టీచరు భూమి పైన ఉన్నారు, సాధారణమైన విద్యార్థులు పైలోకానికి వెళ్ళిపోయారనుకోండి, ఏమిటి లాభం? ఉన్నప్పుడే తండ్రి భూమి మీద ఉన్నాడు, అల్మైటి అదాటి సాకార రూపంలోకి వచ్చి ఉన్నారు. కనుక తమ అజ్ఞానతను తొలగించుకోండి. అజ్ఞానతను వ్యాపింపచేసేవాళ్ళు ఎక్కువైపోయారు. మీ పైన మీరు ఫోకస్ చేసుకొని మీ పరివర్తన మీరే తీసుకొచ్చుకోవాలి. మనం వచ్చిన పని చేసి వాపసు ఎలా తిరిగి వెళ్ళాలి అనే దాని గురించి ఆలోచించండి. స్వపరివర్తన గురించి చింతన చేయండి. ఆటోమేటిక్గా విశ్వ పరివర్తన అనేది అయిపోతుంది. మీకు ఇప్పుడు బేహద్ జ్ఞానం లభించింది. పాతవన్నీ మర్చిపోయి కొత్త జీవితాన్ని గడపండి. బాగా ఉండండి. జ్ఞాన జీవితం పైన ఫోకస్ చేయండి. ఇప్పుడు అన్నిటికంటే చాలా గొప్ప దానం యోగదానం. ఎందుకంటే పిల్లలు, మానవులు అందరూ కూడా తమ నెగిటివ్ సంకల్పాలనే చెత్తను వాయుమండలంలోకి వ్యాపింపచేస్తూ ఉన్నారు. మరి మనం బేహద్దు పిల్లలం. పరంశాంతి వైబ్రేషన్స్, పాజిటివ్ వైబ్రేషన్స్, సంకల్పాలు చేయటమే మన కర్తవ్యం, మన డ్యూటీ. అదే ఆ పని చేయటం కోసమే వచ్చాము. కనుక వాయుమండలంలో ఉన్న చెత్తను తొలగించేసి పాజిటివ్గా పరంశాంతి వైబ్రేషన్ను వ్యాపింప చేద్దాము. కనుక ఈ పని మనం తప్ప ఇంకెవరూ చేయలేరు. అందుకనే బేహద్ బాప్ మన్ని సెలెక్ట్ చేసుకున్నారు. మనం ఈ మార్గంలో నడుస్తూ విశ్వ మహాపరివర్తన చేయటం కోసం పురుషార్థం అనేది చేయాలి. అచ్చా పరంశాంతి, మీ అందరికీ కూడా ఈ వీడియో చూసినందుకు ధన్యవాదాలు. ఈ యొక్క వీడియోని మీ తెలిసినటువంటి వారికి, జన్మలు పునర్జన్మలు వీటి వెనకాల పడే వాళ్ళని రక్షించాలి అంటే మీరు వారికి ఈ వీడియోని షేర్ చేయండి, మంచి కామెంట్ కూడా పెట్టండి. యూట్యూబ్లో దీన్ని ముందుకు తీసుకొని వెళ్ళుటకు లైక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసినట్లయితే బాపూజీ చెప్పేటువంటి అద్భుతమైనటువంటి జ్ఞానం మీ యొక్క మొబైల్కి, జీమెయిల్కి వచ్చి చేరుతూ ఉంటుంది. మీ యొక్క జీవితాన్ని చాలా శ్రేష్టంగా, ఉన్నతంగా తయారు చేసుకొని ఊర్ధ్వముఖంలోకి, ఊర్ధ్వలోకంలోకి వాపసు ఎక్కడి నుంచి వచ్చామో అక్కడికి వెళ్ళటానికి ప్రయాణంలో ఉంటారు అని ఆశిస్తూ ఉన్నాము. అచ్చా పరంశాంతి, నమస్తే, ధన్యవాదాలు.